السلام. صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وقال حسان بن ثابت رضي الله عنه في مدح رسول الله صلى الله عليه وسلم: أحسن منك لم تر قط عين، وأجمل منك لم تلد النساء، خلقت مبرأ من كل عيب، كأنك قد خلقت كما تشاء. إن أبي ووالده وعرضي لعرض محمد منكم وقاء. وقال آخر: فليتك تحلو والحياة مريرة، وليتك ترضى والأنام غضاب. فليت التي بيني وبينك عامر، وبيني وبين العالمين خراب. إذا صح منك الود فالكل هين، وكل الذي فوق التراب تراب. মুহতারাম মুকাররম সভাপতি সাহাব, ওলামায়ে কেরাম, বুজুর্গানে দ্বীন, আমার যুবক ভাই অকল, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আল্লাহ রাব্বুল আলামিনর আজালি, আবাদি, দাইমি, সব সময় বাকি রহনেওয়ালা কিতাব কোরআনে মুকাদ্দাস। অউ কোরআনে মুকাদ্দাস থাকি আমি দুই আয়াত তিলাওয়াত করছি। আল্লাহ তাবারক ওয়া তাআলার তারিফ প্রশংসার বাদে জনাবে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শানো নজরানায়ে আকিদত দুরূদ শরীফ পড়ার পরে আল্লাহ রাব্বুল আলামিনর কাছে ইলতেজা, দোয়াগু আল্লাহ রাব্বুল আলামিন কোরআন আর হাদিসর ভিতরে রইয়া মাতিবার তৌফিক দিতা, আমরা সবরে আমলরও তৌফিক দিতা। সবে কই আল্লাহুম্মা আমিন। আল্লাহ রাব্বুল আলামিনে ফরমাইতরা, وقضى ربك ألا تعبدوا إلا إياه اے انسانو، میں نے فیصلہ کر دیا کہ عبادت صرف میرے ہی لیے کرو، میرے علاوہ کسی کے لیے عبادت جائز نہیں، حرام ہے۔ انسان پتھر نہیں کہ پڑا رہے، کوئی درخت نہیں کہ کھڑا رہے۔ انسان اشرف المخلوقات ہے، اسے چاہیے کہ وہ ذکر خدا میں لگا رہے۔ কুনু ফাত্তরও না যে কুনুখানো ফড়িয়া রই দিতাম, কুনু গাছও না যে খাড়া থাকতাম। ইনসান আশরাফুল মখলুকাত, আর আশরাফুল মখলুকাতর কাম অইলো আল্লাহর জিকির, আল্লাহর ইয়াদর মধ্যে সব সময় আমরা লাগিয়া রইতাম, সব সময় আমরা লাগিয়া রইতাম। আয়াতর নিসবতে আমি হাদিস তিলাওয়াত করছি। হাদিস শরীফর মধ্যে জনাবে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইতরা, "من بكى خشية لله", যে বন্দায় আল্লারে ডরাইয়া কান্দিবো, নয়ন তাকিন চকুর পানি বার করবো, "حرم عليه النار", এই বন্দার বন্দির উপরে আল্লাহ রাব্বুল আলামিনে জাহান্নামর আগুনরে হারাম করিয়া দেইন। সুবহানাল্লাহ। ইসা জিম্মেদার একজন গিয়া আপনার বাচ্চাইন যেগুলো আছইন, তারারে এক সাইড করি লইলে। বনেওয়ালা তামাম ভাইয়াইন্তরে কইয়ার, ধ্যান দিয়া হুনবা, ইনশাআল্লাহ কুছু লইয়া যাইবা। মাত কিতা কইয়ার বুঝোয়ার নি? ধ্যান দিয়া হুনবা। আমার আওয়াজও আপনাইন যাইবা না, আমি যেতা কথা কইয়ার কোরআন হাদিস থাকি, অতার উপরে খেয়াল আর গুরুত্ব দিবা, ইনশাআল্লাহ ফায়দা অইবো। لا تنظر من قال بل انظر إلى ما قال। কে কর ইখান দেখবা না, কিতা কর, কান থাকিন কর, ওটা দেখউক্কা, ইনশাআল্লাহ ফায়দা অইবো। من بكى خشية لله, যে বন্দা আল্লারে ডরাইবো, আল্লারে ডরাইয়া কান্দিবো, নয়ন থাকিন পানি বার করবো, حرم عليه النار, এই বন্দার উপরে আল্লায় আর এই বন্দির উপরে জাহান্নামর আগুনরে হারাম করিয়া দিলাইন। চকুর থাকিন যে পানি বার অয়, আর দুনিয়ার যে পানি আমরা ইস্তেমাল করি, ব্যবহার করি, দুইটার মধ্যে বড় পার্থক্য আছে। এক নম্বর পার্থক্য অইলো, দুনিয়ার পানি দিয়া, দুরূদ শরীফ পড়ো, صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. যে জাহান্নামর আগুন আল্লাহ রাব্বুল আলামিনে হারাম করিয়া দিলাইন। জাহান্নামর আগুন আর দুনিয়ার আগুন দুইটার মধ্যে পার্থক্য আছে। আল্লাহ রাব্বুল আলামিনে 100 বছর জাহান্নামর আগুন গরম করছইন। গরম করার বাদে এই আগুনরে আল্লায় সাদা বানাইছইন। আর 100 বছর অউ আগুন আবার আল্লায় গরম করছইন। আর 100 বছর গরম করার পরে এই আগুনরে আল্লায় লাল বানাইছইন। আর 100 বছর গরম করছইন, 300 বছর। 300 বছর গরম করার পরে আল্লায় জাহান্নামর আগুন কালা বানাইছইন। যে জাহান্নামর আগুনিত গুনেহগার, নাফরমান, মুশরিকিন, আল্লাহরে না মাননেওয়ালা অকলরে জ্বালাইবা, এই আগুন কালা থাকবো। আর দুনিয়ার আগুন, هذه ناركم جزء من سبعين جزءا من نار جهنم। ই দুনিয়ার যে আগুন, ই আগুন জাহান্নামর আগুনির 70, ইয়ানি 71 নম্বর হিস্সা। দুনিয়ার আগুন 70% বেশি গরম থাকবো, আর জাহান্নামর আগুনের টেম্পারেচার, জাহান্নামর আগুন 70% গরম বেশি থাকবো, আর দুনিয়ার আগুনের টেম্পারেচার 70% কম থাকবো। এর বাদেও দুনিয়ার আগুনে কেউররে ধরার পরে একদম নেস্তে নাবুদ করিলায়, বানাইলায়। দুনিয়ার আখেরাতর আগুনের মধ্যে পার্থক্য অইলো, জাহান্নামর আর দুনিয়ার আগুনের মধ্যে ডিফারেন্স অইলো, দুনিয়ার আগুনে বালা বাদ যারে পাইবো তার লেপেটর মধ্যে আনি লইবো, জ্বালাই লইবো। বালা মানুষ, নমাজি মানুষ, আগুনে সইছুন যে জ্বালাইতো না, ইলা কুছু না। যারে ধরবো, জ্বালাই লইবো, যেতাত লাগবো, জ্বলি যাইবো। এগু তো আগুনির কানুন। হ্যাঁ, কিছু ব্যতিক্রম ঘটনা অইছে দুনিয়ার মধ্যে, যে আগুনে মানষরে জ্বালাইতে পারছে না। যেমন লাখান হযরত ইব্রাহিম আলাইহিস সালাম, যে সময় নমরুদে তানরে আগুনিত ফালাইলো, আল্লায় আগুনরে হুকুম দিছইন, "يا نار كوني بردا وسلاما على إبراهيم।" এ আগ, তু ইব্রাহিম পর ঠান্ডা হো যা। তে এই আগুনরে ঠান্ডা বানানি অইছে আল্লাহর আদেশ আর হুকুম পাওয়ার পরে। কিন্তু আগুনির কানুন অইলো জ্বালানি। বালা বাদ মানুষ সবরে জ্বালায় দুনিয়ার আগুনে, কিন্তু কুরবান যাউক্কা, আখেরাত জাহান্নামর আগুনে বালা মানষরে জ্বালাইতো না, শুধু বাদ জাহান্নামী মানষরে জ্বালাইবো। দুনিয়ার আগুন ফানি দিলে, ফানি ঢালিলে আগুন বুঝি যায়, লিবি যায়। আগুন লাগছে, আপনে আগুন লাগাইছইন, এক বালটি ফানি ঢালি দেও, ये आग बुझ जाएगी। কিন্তু আখেরাতর আগুন, সারা দুনিয়ার ফানি যুদি মিলাইয়া আখেরাতর আগুনো ঢালা অয়, আখেরাতর আগুন লিবিতো না। আখেরাতর আগুন এক মুমিন বন্দায় আল্লারে ডরাইয়া মুসাল্লার মধ্যে যুদি নয়ন থাকিন এক কাতরা, এক ফুটা যুদি ফানি বার করিলায়, খাশিয়াতান লিল্লাহ, আল্লারে ডরাইয়া, আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইতরা, এই এক কাতরা ফানিয়ে আল্লারে ডরাইয়া চউখ থাকিন বার অইছে, জাহান্নামর আগুনরে বুঝাই দিবো। সুবহানাল্লাহ। পার্থক্য অইলো দুনিয়ার আগুন আর আখেরাতর আগুন। আল্লার রসুলে ফরমাইতরা, "মান বাকা খাশিয়াতান লিল্লাহ", আল্লারে ডরাইয়া যুদি আমরা কান্দি, হাররামা আলাইহিন নার, আল্লায় এই বন্দা কান্দেওয়ালার উপরে জাহান্নাম আর জাহান্নামর আগুনরে হারাম করিয়া দিলাইন। জুরে কউক্কা সুবহানাল্লাহ। এই জাহান্নাম বরদাস্ত করা বড় মুশকিল। জাহান্নামী অকলরে যেতা খানি দেওয়া অইবো, হাজার হাজার বছর তারা মাঙ্গিবা, "ফানি দেও, ফানি দেও, ফানি দেও।" আল্লাহ তাআলায় তারারে আগুনির গিলাসো ফানি দিবা। কিতা? জাহান্নামী অকলরে জ্বালানির বাদে যেতা ফুজ বার অইবো। আরেক রিবায়তর মধ্যে আয়, জাহান্নামী নারী অকলরে জ্বালানির বাদে লজ্জাস্থান থাকিন যেতা গান্দা ফানি বার অইবো, তা ফানি তারারে দেওয়া অইবো, জাহান্নামী অকলরে। এক কাতরা যুদি উহুদ পাহাড়র মধ্যে রাখা অয়, আগুন মোমো লাগানির বাদে যেলা পিগলি যায়, জাহান্নামর এক কাতরা যুদি পিপ ফানি এই উহুদ পাহাড়র মধ্যে যুদি রাখা অয়, তে উহুদ পাহাড় মোমর লাখান পিগলিয়া যাইবোগি। অত গরম আর অত খতরনাক থাকবো। অউ জাহান্নাম থাকিন ডরাইছইন। আর এই জাহান্নামর আগুন বুঝাইবার ক্ষমতা আল্লায় আমরার কাছে দিয়া দিছইন। আল্লারে ডরাইয়া চকুর ফানি বার করতাম। সুম্মা কাসাত কুলুবুকুম, মাত অইলো আমরার দিল শক্ত অইগেছে। ফাহিয়া কাল হিজারা, ফাত্তরর লাখান শক্ত অইগেছে। আর আল্লায় আরো আগে দুখ কইতরা, আও আশাদ্দু কাসওয়া, ইয়া ফাত্তর থাকিন আরো শক্ত অইগেছে। কেনে? ওয়া ইন্না মিনাল হিজারা লামা ইয়াতাফাজ্জারু মিনহাল আনহার। কিছু ফাত্তর তো আছে, যেতা ফাত্তর আল্লার ডরে ফাটিয়া, ইতা ফাত্তর থাকিন ফানি বার অয়। বড় বড় পাহাড়র মধ্যে ঝর্ণা যেতা শুরু জারি অয়, ইতা ফাত্তর ফাটিয়া ফানি বার অয়। কিছু ফাত্তর আছে, ইয়াহবিতু মিন খাশিয়াতিল্লাহ, বড় বড় উঠান, উচা পাহাড় থাকিন আল্লার ডরে গিরিয়া টুকরা টুকরা, রেজা রেজা অই যায়। ফাত্তর কত শক্ত, কিন্তু ইতাও আল্লার ডরে ফানি বার অয়, কান্দে, টুকরা টুকরা অই যায়। আর আমরার দিল ফাত্তর থাকিন আরো শক্ত অইগেছে। মাস তো দূরর কথা, বছর তো দূরর কথা, জীবন যায়গি, মৌলার নামে একবারও চকুর ফানি বার অয় না। বছরহা বরস গুজরি যায়, একবারও চকুর ফানি বার অয় না। কেনে? দিল শক্ত অইগেছে। এক দুই দোয়া করি নি, হর নমাজো পাঁচ অক্তর নমাজ আদায় করি আমরা, দোয়া করিয়ার, কিন্তু নয়ন থাকিন ফানি বার অয় না। একমাত্র দিল শক্ত পাষাণ অওয়ার দলিল। এখন আয়া দেখি আমরার নমাজ, আমরার রোজা, আমরার ইবাদত, আমরার সুন্নত, আমরার মুস্তাহাব্বাত, আমরার ওয়াজিবাত আল্লার কাছে কতখান গ্রহণযোগ্য। ইতা নমাজে, ইতা ইবাদতে, ইতা বন্দেগি আমরার দিলরে নরম করতে পারের না। تو ادھر ادھر کی نہ بات کر، بتا یہ قافلہ لٹا کیسا۔ ইহুদিয়ে ধ্বংস করিলাইতরা, নাসারায় ধ্বংস করিলাইতরা, মুশরিকিনে আমরারে ধ্বংস করিলাইলা, কেউরর মাত মাতিবা না। তুমি ইসলামরে কতখান জিন্দা রাখছো? তুমি মুসলমান, তুমার নাম থাকিন ইসলাম কতখান জিন্দা অইছে? আমরা তো অলা মুসলমান, আমরারে দেখিয়া ইহুদ ও নাসারায় আসিতরা। কত মুকদ্দস কিতাব তারা পাইলা, কত প্যারা নবী পাইলা, কত বেহতরিন রিলিজন, ধর্ম তারা পাইলা, কিন্তু দুনিয়ার ধরতির উপরে সব থাকি নিকৃষ্ট যে জাত, এই জাতর নাম অইলো মুসলমান। তারারে গালি কিতা দিতাম? আমরা যতখান ইসলামরে বরবাদ, বেইজ্জত, বেহুরমত, শর্মিন্দা করিয়ার, আল্লার কসম খাইয়া কইয়ার, হিতায় অততা কররা না। اس گھر کو آگ لگی گھر کے چراغ سے۔ আপনার বাড়িত আইয়া ইংল্যান্ড আর আমেরিকার থাকিন কেউ আগুন লাগাইতা না, আপনার বাড়ির আগুনেউ আপনার ঘরো আগুন লাগছে, আপনার বাড়ির আগুনে। বড় দুখ লাগে। কয়েকদিন আগে ডিমাপুর থাকিন প্রোগ্রাম করি আইছি, যে মাদ্রাসাত বয়ান আছলো, কয়েক হাজার নওজোয়ান অকল আছলা, হিন্দি ভাষায় ইনো বয়ান আছলো। আইজ অউ এলাকা বুলডোজার চালাইয়া মুসলমান অকলরে ইন থাকিন উচ্ছেদ করা অইগেছে। আখের ওজা কিতা? অত বেহিস আর বেবস আমরা কিতা লাগিন অইগেলাম? সকায়, ألا يحب الله, কিতা আল্লায় আমরারে মহব্বত করইন না নি? আশরাফুল মখলুকাত যে আমরা কই, সর্বশ্রেষ্ঠ উম্মত, ইগু অলাউ দিছইন নি আল্লায়? না, আল্লার কিছু বিধান আছে, সংবিধান আছে, কানুন আছে, এই কানুন মানা লাগবো। এই কানুন যুদিন ছাড়ি দেই, আল্লাহ রাব্বুল আলামিনে কইন, "ويستبدل قوما غيرهم", আমার কোরআনর হেফাজতর লাগি আমি অইন্য কওম আনিলাইমু, তুমাতান কুনু দরকার নাই। হাজার হাজার মসজিদ তুমাতান সামনে আমি জ্বালাইয়া দেখাইমু, ও মুসলমান, তোর ইসলামর আমার কুনু দরকার নাই। আমি তো অউ আল্লাহ, মক্কার জমিনো এক মুসলমান নাই, আমি আমার সেনা আবাবিল পাখি দিয়া আমার ঘরর হেফাজত করছি। তুমরা এক দুই মুসলমান না, কোটি কোটি আরব খরব মুসলমান, কিন্তু এক ঘররও তুমরা হেফাজত করতে পারতায় না। কেনে? তুমরার ভিতরে থাকি ইমানর চিঙ্গারি বার অইগেছে। উলামায়ে কেরাম, বুজুর্গানে দ্বীন, আগর সালাফে সালিহিন, তাবিঈন, তবে তাবিঈন, তারার জীবন আমরা পড়িয়া দেখি, শুনিয়া দেখি। এক বুড়ি বেটি আর হযরত উমরে ফারুক রাদিয়াল্লাহু আনহুয়ে দেখলা, تبكي, কান্দের, জিগার করলা, জমানার পিএমে জিগার করছইন, "لماذا تبكي يا عجوزة؟" ও আল্লার বান্দি, বুড়ি মা, কান্দো কিতা লাগিন? কইলা, "আমি এক বাড়িত, এক ইহুদির বাড়িত আমি কাম করি, আমারে দিছইন তেল আনবার লাগি, আমি তেল লইয়া আইয়ার, আইতে সময় আমার আত থাকিন বোতল পড়ি গেছে, وانكسر الزجاج, আর বোতল ইগু ফাটি গেছে, ভাঙ্গি গেছে, টুটি গেছে, সব তেল জমিনো পড়ি গেছে।" হযরত উমরর আতো লাঠি আছলো, ইয়া চাবুক আছলো, জমিনর মধ্যে বাড়ি মারছইন, আর বাড়ি মারিয়া জমানার পিএমে কইতরা, "يا أرض الله, ও আল্লার জমিন, তোর উপরে কিতা উমরে ইনসাফ করছে না নি? যুদিন আমি উমরে ইনসাফ করিয়া থাকি, আমি তোরে অর্ডার দিয়ার তেল দিলা তুই।" জমানা দেখছে যে মাটিয়ে তেলরে জজব করিলাইছলো, পিলাইছলো, খাইলাইছলো, অউ মাটিয়ে তেল বার করিয়া দিলাইছে। সুবহানাল্লাহ। মদিনাত হযরত উমর বুয়াত, খবর পাইছইন মদিনার সাইডে আগুন লাগছে, আর মদিনার দিকে দি আগুন আর। হযরত উমর রাদিয়াল্লাহু তাআলা আনহুরে ইনফরমেশন দেওয়া অইছে, তাইন বারইছইন তান হোয়াইট হাউস থাকি, ইতাও খাজুরর ঝুপড়ি দি বানাইল আছলো। বারইয়া এক রুমাল দিয়া অলা ইশারা করছইন আগুনে দিয়া, "ও আগুন, ইখান অইলো নবীর মুকদ্দাস জাগা, ইখানর মধ্যে নবীয়ে জীবনরে কাটাইছইন।" আর অলা ইশারা করছইন, শ শ মাইল এক এক ইশারার দিকে দি হযরত উমরর আগুন ভাগিয়া গেছে। এর বাদে আর মদিনাত আগুন লাগছে না। সুবহানাল্লাহ। জবান আর কর্মর মধ্যে আল্লায় আসর দিয়া দিলাইছলা। কার? সাহাবা আর মুসলমান অকলর আগর জমানার। আবু ইসহাক বহুত বড় এক মুহাদ্দিস, জমানার জালিম বাদশায় তানরে গলত কামর উপরে দস্তখত করবার লাগি মজবুর করছে। কইছইন, "জান দিলাইমু, কিন্তু গলত দস্তখত সিগনেচার করতাম না।" কইছইন, "যুদিন তুমি সিগনেচার করো না, তুমারে আমি খানো ভুকা শেরো আমি ডালি দিমু, শেরর আমি পিঞ্জিরার মধ্যে তুমারে ডালি দিমু।" বলে, "तुझे जो करना है कर ले, তোর যেতা মনো চায় কর।" আর কাজেই তানরে এক ভুকা শেরর সামনে ডালা অইছে পিঞ্জিরাত। শের বাঘ অইলো এক সাইডে আর তানরে আরেক সাইডে ডালা অইছে, তাকে লপকিয়া ঝাপটা মারিয়া বাঘে তানর কাম শেষ করতো। তানরে যে সময় ফালানি অইছে, ওয়াজির নাদির সবে দেখরা, তাইন তো বই রইছইন। বাঘ হন্তাকিন মারছে এক ঝাপটা, আইয়াও তান ফাওর কদমর মধ্যে পড়ছে, আর পড়িয়া তান কদম ফাউস লেওয়া শুরু করি দিছে। সুবহানাল্লাহ। বার করা অইছে তানরে, বার করিয়া তানরে জিগার করা অইছে, "আপনে ডরাইলা না নি?" কইলা, "না, লা খাফ ইল্লাল্লাহ। দুনিয়াত তো আমি এক জাতরে ডরাই, এনর নাম অইলো আল্লাহ। আল্লাহ ছাড়া আর কেউরে ডরাই না।" আর কিছুয়ে জিগার করলা, "আচ্ছা, যে সময় বাঘে লপকিছে, ফালাং মারছে যে সময় আপনার দিকে দি, আপনে ই সময় কিতা সচিছইন?" বলে, "আমার মনো অখান আইছে, বাঘ যে সময় আইবো, আইয়া আমার শরীলো লেওয়া শুরু করবো। ইগু তো ফাড় খানেওয়ালা, চির খানেওয়ালা একটা জানোয়ার, জন্তু। ইগে যে সময় তার রস, মুখর লৌ যেটা আছে আমার শরীলো লাগাইবো, ফাওয়াতো লাগাইবো, ইতা লাগার বাদে আমার শরীলো আমার ওযু থাকবো নি না টুটি যাইবো, আমি অউ বিষয়ে রিসার্চো লাগি গেছি।" মানুষ মউত আর জানর এক সামনে লড়াই কররা মউত আর জানর লগে, তাইন কিতা কররা? মাসলা ইস্তেমবাত কররা, ইগুর লৌ লাগলে ওযু রইবো নি না টুটি যাইবো। অলা মুসলমান আছলা দুনিয়ার জীবন, কিন্তু আইজ খানো শেষ অইগেছি, বরবাদ অইগেছি আমরা। কেনে? এক আল্লারে আমরা ছাড়ি দিছি। এই আল্লারে মানাইতে গিয়া যত তরিকা আল্লায় বাতলাইয়া দিছইন, কোরআন আর হাদিসর মধ্যে, তরিকাও ছাড়ি দিছি। একদম সুজা আল্লারে মানানি, একদম সুজা। অউ তরিকার মাঝে এক তরিকার আমি হাদিস পড়ছি, আল্লারে ডরাই আমরা কান্দিতাম। 100 রাকাত নমাজে আপনারে যতখান দিনদারির মধ্যে লইয়া আইবো, একবার যুদি নয়ন ভরিয়া কান্দিয়া যুদি আল্লারে ডাকিলাই, তে এই কান্দায় আপনারে 100 রাকাত নমাজ থাকিন আরো বেশি আল্লার দিকেদি লইয়া যাইবোগি। সুবহানাল্লাহ। এই জিনিস নাই আমরার কাছে। আমরা কিতা করি? মডার্ন দোয়া শিখিছি। দোয়া করনেওয়ালায়ও চোখ বন্ধ করে আর আঙ্গুল আঙ্গুলর ভিতরে হারাইও তো খালি মুড়ামুড়ি করে। বুঝরা নি কিতা কইয়ার? দোয়াত আমিও মারিয়ার। ইয়া কেউরর ফিরাকিয়ে ঢেউ মারি দে, একদম আত খুলিয়া দোয়া কররা। ফিরাকি বাইয়া যার আর কি। আর অউ কিতা দোয়া? আল্লায় হেফাজত করউক্কা। একবার দেখিন আল্লার রসুলে কিলা দোয়া করছলা, দোয়ার তরিকা কিতা, দোয়াত কিলা ইমোশনাল অওয়া লাগে। বদরর ময়দান, আমি খালি ইশারা দিয়া দিয়া যাইমু হাদিস আর কোরআনর। বদরর ময়দান, 313 জন সাহাবা, কমজোর নিহত্তা, সামান নাই, তীর নাই, ঘোড়া নাই, উট নাই, তারার কাছে সব কিছু আছে। সাহাবা অকল তলে, তারা পাহাড়র উপরে, সেফ বাঁচিবার বহুত সামান আছে তারার কাছে। খাজুরর গাছর, জঙ্গলর আউড়েও যাইতেগি পারইন। হন্তাকিন হামলা করলে মুসলমান বাঁচবার কুনু হাল হকিকত নাই। চিলচিলাতি হুই ধূপ, আর অউ রোদির বালুর উপরে স্যান্ডেলও নাই, কুছু নাই, খানি কুছু নাই তারার, ডরাইতরা তারা। আল্লার নবী ফাদাখালা ইলাল আরিশ, আর রাহিকুল মখতুম কিতাবর মধ্যে লেখা, তাইন ঘরর ভিতরে হামাইছইন, ছোট এক ঝুপড়ি। আমরা হুরুতাইন্তে টুফা উফা খেলাইতে সময় যেলা ঘর বানাইন, অলা ঘর এখান বানানি আছলো, অখানো হামাইছইন, তাম্বু কই। ফারাফা ইয়াদাইহি, দুনো হাত উঠায়ে, ইলাস সামা, आसमान और आसमान बनाने वाले की तरफ, और दुआ की, ফাদাআ ওয়া তাজাররা ওয়া বাকা। দোয়া করছইন, গিড়গিড়াইছইন, কান্দিছইন। আর কান্দিয়া কিতা কইতরা? আল্লাহুম্মা ইন তুহলিক হাযিহিল ইসাবা। আয় আল্লাহ, এই জমাতরে তুমি যুদিন ধ্বংস করিলাও, যেতায় তুমারে ডাকিতরা, কমজোর নিহত্তা, ইতারে যুদিন আপনে হালাক ধ্বংস করিলাও, দুশমন অকলর হাতো করিলাও, আমার কুনু দুখ না, বস এক ফরিয়াদ আমি কইয়ার, আমি এক ফরিয়াদ আপনার কাছে করিয়ার, কিতা? যে রুয়ে জমিনর উপরে আর আসমানর তলে কিয়ামত পর্যন্ত আপনারে ডাকনেওয়ালা, আল্লাহ, আল্লাহ কনেওয়ালা আর কেউ থাকতা না, আল্লাহ আর কেউ থাকতা না। বস আপনারে ডাকনেওয়ালাও নিহত্তা, কমজোর আমার 313 জন। আয় আল্লাহ, তুমি তারার উপরে থুড়া রেহম ও করম ফরমাও। আল্লার নবীর দোয়া শেষ অর না, আল্লায় সাত আসমানর দরওয়াজা ফাড়িয়া ফরিস্তা অকলর ইনসানর রূপ ধারণ করিয়া বদরর ময়দানো সাহাবা অকলর মদদর লাগি পাঠাই দিছইন। সুবহানাল্লাহ। হযরত আবু বকর সিদ্দিকে দেখরা মামলা, رأى يمينا شمالا أماما خلفا من جوانح متربعة وما رأى رسول الله। চাইরোবায় দেখিয়া কইন, "اللہ کے رسول تو نہیں ہے، کہاں ہے؟" অউ ঘরর ভিতরে হামাইছইন, হামাইয়া দেখরা, হিচকি মারি মারি আল্লার রসুলে কান্দিতরা। রসুলর فأخذ عاتقي رسول الله, আল্লার রসুলর দুইও কান্দ করে থাকিন ধরিয়া মারছইন ঝটকা, ঝটকা মারিয়া তাইনও পুরা ইমোশনাল অইগেছইন। হযরত আবু বকর কইরা, "كفاك بمناشدتك يا رسول الله", আল্লার লগে যে আপনে প্যার মহব্বত ভরি আর দিল খুলিয়া যে দোয়া শুরু করছইন, ইয়া রাসূলুল্লাহ, বস করো, বস করো। আল্লায় আসমান খুলিয়া আর আসমানর দরওয়াজা খুলাইয়া ফরিস্তা অকলরে দিয়া আপনার সাহাবা অকলর সাহায্য কররা, আপনে আর বস করিলাওয়ার নায়, বদরর ময়দান ফরিস্তা অকল দি আল্লায় ভরি দিবা। সুবহানাল্লাহ। ইতা তো আমরা শুনিয়ার, পড়িয়ার, দেখিয়ার। নবীর দোয়ার আসর আসলো, নবীর কওয়ার আসর আসলো। من بكى خشية لله, আল্লারে ডরাইয়া কান্দিতাম। আল্লায় জওয়ানি দিছইন, মস্তির মধ্যে, গান বাজনার মধ্যে, জুয়া তাসর মধ্যে, শরাবর মধ্যে, আড্ডা ইয়ার্কির মধ্যে, ফিল্মর মধ্যে, সিরিয়ালর মধ্যে কাটাইবার লাগি না। ارے نوجوانو، اللہ نے جوانی دی، رات کی آخری پہر اٹھو، وضو کرو، مصلیٰ بچھاؤ، اس رب کے سامنے جھک جاؤ، دیکھنا دنیا کی نظام اللہ بدل دیں گے، دنیا کی نظام اللہ بدل دیں گے۔ খুদায়ে পাকর কসম, এই সমাজর নওজোয়ান যুদিন আল্লার দিকে দি আমরা আই, আল্লায় দুনিয়ার নিজাম আর কায়ারে পল্টি দিবা, কায়ারে পল্টি দিবা। কেনে? الشاب التائب حبيب الله। আল্লায় কইতরা, নওজোয়ান, এনার্জি রাখনে, শক্তি রাখনে ওয়ালা জওয়ান অকল আল্লার দোস্ত, আল্লার দোস্ত। 1000 একদম মুরব্বি, এক পাও জমিনো আর এক পাও কবরো। 1000 মুরব্বিয়ে দোয়া করিয়া, তওবা করিয়া আল্লারে যতখান খুশ করবা, এর থাকিন বেশি খুশ অই যাইন আল্লায়, এক জওয়ানে যুদিন আল্লার কাছে তওবা করিলায়, এক জওয়ানে যুদিন তওবা করিলায়। হি সময় তো মজবুরি করাও লাগবো। ও নওজোয়ান, বিস্তরর মধ্যে যেদিন তড়পিমু, মসজিদো আইবার লাগি কোশিশ করমু, ই দিন আইবার আগে আল্লার কাছে আমরা আওয়া শুরু করি দেই। জওয়ানির ইবাদত আল্লায় পছন্দ করইন। তে আমি কওয়াত আছলাম, আমার ভাই অকল হাদিস পেশ করছলাম, من بكى خشية لله, যে আল্লারে ডরাইয়া কান্দিবো, আল্লাহ রাব্বুল আলামিনে তার উপরে জাহান্নামর আগুন হারাম করি দিবা। তিন ধরনর মানষর চউখরে আল্লায় জাহান্নামর আগুন থাকিন বাঁচাইয়া রাখইন। হাদিস শরীফর মধ্যে, ইবনে মাজার মধ্যে, মুসনাদে আহমদর মধ্যেও এই হাদিস আছে। 1 নম্বর, عين بكت من خشية الله, অউ চক্ষু যে চউখ ভরি লাইছি আমরা পানি দি আল্লারে ডরাইয়া, যে বিষয় মাতিয়া। 2 নম্বর, عين باتت تحرس في سبيل الله, অউ চক্ষু, যে চক্ষুরে আমরা কিতা করছি, হজাগ রাখছি সারা রাইত মুসলমানর মাল, দৌলত, ইজ্জত, আবরুর হেফাজত করবার লাগি। ইসলামী মামালিকো ইসলামী ফৌজি অকল, এই চউখ যুদিন হজাগ রাখইন ইলা মানষে, নওজোয়ান অকলে, আল্লাহ রাব্বুল আলামিনে ফরমাইতরা, এই হজাগ রাখনেওয়ালা চউখরে আল্লায় কিতা করবা? জাহান্নামর আগুন থাকিন বাঁচাইয়া রাখবা। 3 নম্বর, অউ চউখ, যে চউখরে আমরা হারাম থাকিন বাঁচাইয়া রাখমু। من حفظت عيناه من محارم الله, যে তার চউখরে হারাম, আল্লার হারাম জিনিস থাকিন বাঁচাইয়া রাখবো। 99 ফিসদ গুনা আইজকুর দিন, 2021 আর 22ও 99 ফিসদ গুনা এই চকুর জরিয়ায় অর, চকুর জরিয়ায়। দেখো, আল্লার রসুলে ফরমাইয়া গেছইন, "النظر سهم من سهام الشياطين।" শয়তানর তীর থাকিন এক তীর অইলো কিতা? এই চউখ। শয়তানর তীর থাকিন এক তীর এই চউখ। যে বন্দা, আল্লার রসুলে ফরমাইতরা, যে বন্দায় দুনিয়ার দিকে দি মায়ার নজরে যুদিন চাইলায়, আল্লায় তার দিল থাকিন আখেরাতর মায়া উঠাইয়া লইয়া যাইন গি, নাউজুবিল্লাহ। দুনিয়ার দিকে দি খালি মায়ার নজরে চাইলে আখেরাতর মুহাব্বত তার দিল থাকিন আল্লায় হরাই দেইন। যার চউখ গান্দা, তার দিল গান্দা, যার জবান গান্দা, তার এবাদতো কমি আইবো। উলামা অকলর আকওয়াল কথা আমি কইয়ার। আর এই দুইও জিনিস আমরা নাপাক করি লইছি। হযরত হাসানে বসরি, নাম শুনছইন নি আপনাইন্তে? হাসানে বসরি, সুলতানুল আরিফিন, আল্লার ওলি অকলর হেড আছলা। জওয়ান যে সময় আছলা, বহুত বড় এক বাদশার ফুয়া আছলা হাসানে বসরি। আর দেখবা বড় ধন দৌলতওয়ালা গার্জেন অকলর ফুয়া যুদিন একজন থাকইন, আকসরও বেশতর, সব না, না আমার উপরে ফতুয়া লাগাই দিবা, আকসরও বেশতর বিগড়াইল থাকইন ইগুন। ইগুনতর দিন রাইত থাকে আর রাইত দিন অয়। আমি দলিল হিসাবে কইয়ার, রাইত কুনু সময় প্রোগ্রাম থাকিন 1:30টা 2টার সময় আই, টাউনো আর কুনুগু পাওয়া যায় না, অউ কিছু ষাঁড় থাকইন, ষাঁড় বুঝইন নি, টাউনো কিছু আটইন যে, অগুইন থাকইন আর তারার লাখান আরো কতগু থাকইন, বালা করি তুকাইয়া দেখো, দেখবায় ধনী বাফর বিগড়াইল ফুয়া, ধনী বাফর বিগড়াইল ফুয়া। আল্লায় হেফাজত করতা। তে অলা কিছু বিগড়াইল আছলা তাইন। আর ডরাইয়া কেউ মাতিতা না। বসরা শেহেরর মধ্যে প্রতিদিন টাউনো আইতা, যে ফুড়ি সুন্দর লাগতো, অগুর বায় খালি চাওয়াতো থাকতা। একবার এক আল্লার বন্দি বড় বুরকা পর্দানশী বনিয়া সামান লইবার লাগি বসরা বাজারো আইছইন। সামান তাইন লইতরা, আর কাজেই সুন্দর মেয়ে বুরকাত যুদিন থাকইন, আরো তারার সুন্দর হুসন বাড়ি যায়। যুদিন ভিতরে ইমান থাকে, বুঝমু আমরা। ইবায় পুরা একদম চেহারা ঢাকি উকি আইছইন, খালি চউখ অগুইন বার করা। এই জওয়ানে দূরই থাকিন খালি অউ বাপর্দা, বাহায়া নারীর দিকে দি চার। হাসানে বসরি জওয়ান আছলা। এই আল্লার বন্দিয়ে বারবার যে সময় দেখলা ই নওজওয়ানে চউখ আমার থাকিন হরার না, থুড়া আগুয়াইছইন। আগুয়াইয়া কইলা, "ইয়া আইয়ুহাশ শাব, এ জওয়ান, আলা তাস্তাহি মিনাল্লাহ, আল্লার শরম আয় না নি তোর কাছে? লাজ লাগে না নি? লিমাযা তানজুরু ইলাই, বারবার আমার বায় চাস কিতা লাগি?" বিগড়াইল না নি, ধনী বাফর বিগড়াইল ফুয়া। জবাব দিছে থুড়া উল্টা। কয়, "তুমার চউখ এগুইন অলা সুন্দর লাগের, আমার জানে কয় তুমার চউখর ভিতরে যে কালা আছে না নি, চউখত যে কালা কিছু থাকে, অউ কালা সমুদ্রর ভিতরে হামাইয়া ডুব দিবার লাগি। খুব ভাল লাগছে তুমার চউখ এগুইন আমার।" অউ কইছইন, "কিফ, জারা রুক যা।" ও আল্লার বন্দি, কুন সময় কারে আল্লায় কিলা হেদায়ত দেইন, হুয়াল্লাহু আ'লাম, আল্লায়ও বেহতর জানইন। ও আল্লার বন্দি আউড়ে গেছইন। তান লগে যে বান্দি আছলা, খাদিমা যেইন আছলা, এনরেও লইয়া গেছইন। তস্তরি প্লেট এখান আনছইন, চাকু এখান মাঙ্গাইছইন, চিঠি এখান লেখছইন। আর কিতা করছইন? অউ চাকু দিয়া তান দুইও চউখ জিন্দা খুলি লইছইন। আল্লাহু আকবার। খুলি লইছইন। আর খুলবার আগে তান খাদিমারে কইয়া দিছইন, যে নওজওয়ানে কইছে, "আমার চউখর কালা তার বেশি ভাল লাগে", অউ নওজওয়ানরে দিলাই। যে সময় নিয়া দেওয়া অইছে, চিঠির মধ্যে লেখা, "এ নওজওয়ান, দেখনে মে তুঝে বহত আচ্ছা লাগতা, লেকিন তু মেরি দু আঁখোঁ কি ওয়াজা সে জাহান্নাম কি তরফ যা রাহা হ্যায়।" আর আমার শরীলর দুই অঙ্গয় তোরে জাহান্নামর দিকেদি লইয়া যারগি। আমি রব্বে জুল জালালর কসম খাইয়া কইয়ার, শরীলো ইতা অঙ্গ রাখতাম না, যেতা অঙ্গয় মানষরে জাহান্নামর দিকেদি লইয়া যার। অতা লাগিন আমি ইতা অঙ্গ খুলি লইছি। অউ নে তোর আমানত, যে জিনিস তুই পছন্দ করস। জিন্দেগি বদলি গেছে হযরত হাসানে বসরির। নওজওয়ান আছলা, রাইত ঘুমে ধরের না, সারা রাইত তড়পিয়া বেচেনির মধ্যে গেছে। সকাল অইছইন, কইছইন, "চলো তো দেখি আই কমাস কম, কুনু খরচা উরচা যুদিন লাগে দিলাইমু।" এই ফুড়ির মেহেল্লাত খবর লইয়া লইয়া যে সময় গেলা, দেখইন এই মেহেল্লাত থাকিন এক জনাজা বারইয়ার। ফাসাআলা বা'দুহুম, বাজ কিছু মানষরে জিগার করলা, "ই জানাজা কার?" জিগার করনেওয়ালা, যারে জিগার করছইন, তাইন জবাব দিতরা, "ই জানাজা অউ নারী, অউ জওয়ান যুবতীর, जिस जवान लड़की ने एक नौजवान को सुधारने के लिए, ठीक करने के लिए अपनी आंखों की कुर्बानी दे दी।" হাসানে বসরির জীবন আরো বদলি গেছে। কান্দি কান্দি ঘুরিয়া বাড়িত আইছে। রাইত খাবর মধ্যেও নওজওয়ান ফুড়ি আইছে। আর কইলা, "ও জওয়ান হাসানে বসরি, जवानी को गलत रास्ते पे मत बर्बाद करना।" হাসানে বসরিয়ে কইলা, "তুমার লগে আল্লায় মামলা কিতা করছে?" "আমার লগে মামলা আল্লায় আর কুচ্ছু করছইন না, বস আমি অউ তোরে ঠিক করবার লাগি যে কুরবানি দিছি, আল্লাহর এই কুরবানি পছন্দ অইগেছে, এই কুরবানির কারণে আল্লায় আমারে জন্নত দিলাইছইন। সুবহানাল্লাহ। আইয়াশ, বদমাশ আর বাউটা বনিয়া রাইত ঘুমাইছলা, আর সকাল অইছে তানর কিলা, আল্লাহর এক ওলি বনিয়া সকাল অইছে। সুবহানাল্লাহ। সকাল অইছে। নওজোয়ান আছলা তারা। আর অউ হাসনে বসরির জীবন, লেখনেওয়ালা অকলে লেখরা, দোয়া করতে সময় অলা কান্দিতা, অলা কান্দিতা আল্লাহর কাছে। সারা দাড়ি মুবারক ভিজিয়া, শরীল ভিজিয়া মাটিত তান চকুর পানি বাইয়া পড়তো। আর অলা পানি পড়তো যে মাটি ভিজিতে ভিজিতে অউ মাটির থাকিন ঘাস ফুটা শুরু অই যাইতো। সুবহানাল্লাহ। হযরত হাসানে বসরি আছলো কিলা আর অইছইন কিলা। ফিরিস্তা অকলে কবরো জিগার কররা তানরে, "من ربك؟ تیرا رب کون ہے؟" জবাব কিতা দিতরা? "যাও আল্লাহরে জিগার করিয়া আইও। 70 বছর যে আল্লাহরে ইয়াদ করছি, মাত্র 2 আর 2.5 আত তলে আওয়ার বাদে তানরে কিতা আমি ফাউরি লাইছি?" জিগাইও তাইন, কুটি কুটি মখলুকর মাঝে তাইন আমারে জানইন নি না? না। যুদি আবার আল্লায় আমারে চিনইন, তে আমার তো আল্লাহ দুইজন আর তিনজন নায়, আমার তো একজন আল্লাহ, তানরে আমি কিলা ফাউরিমু? ফিরিস্তায় গিয়া যে সময় কইন, "অলা অলা", তো এইন থুড়া তেড়া আনসার দিতরা। কইলা, "গেছলায় কার গেছে?" কইলা, "হাসানে বসরির কাছে।" কইলা, "দুবারা আর ইনো যাইও না, সওয়ালও মাফ।" সুবহানাল্লাহ। আছলো জীবন কিলা, রইছইন কিলা। আইজকু থুড়া আফসুস করিয়া, থুড়া শর্মিন্দা অই যাই অতীতর গুনার উপরে, আর চকুর পানি বাওয়াইলাই, নিজর মাথারে নত করিলাই রবর সামনে। আল্লায় পাকর কসম খাইয়া কইয়ার, আইজকুর 2 মিনিট 1 সেকেন্ডর শর্মিন্দেগি কিয়ামতর দিন লক্ষ লক্ষ কুটি কুটি উম্মতর সামনে আল্লায় ইনর শর্মিন্দেগি থাকিন বাঁচাইলাইবা। আর আইজ যুদিন নিজে শর্মিন্দা অই না, গুনার থাকিন নিজরে যুদিন বাঁচাই না, তে খুদায় পাকর কসম, আইজকুর আইয়াশি, আইজকুর মস্তি, আইজকুর মৌজ, জাহান্নাম আর কিয়ামতর দিন হাশরর মাঠো আখেরাতর জীবনো আল্লায় সারা জীবনর লাগি বেইজ্জত আর বেহুরমত করি দিবা। جگہ جی لگانے کی دنیا نہیں، یہ عبرت کی جا ہے، تماشا نہیں۔ ইনো জাগা আর ইনো দিল লাগাইবার জাগা নায়, ইখান তো তামাশা, তামাশার জাগা নায় ইখান। یہ عبرت کی جا ہے۔ ইনো আমরা নসিহত হাসিল করতাম। এক্সামো বইয়া বিড়ি আর সিগারেট খাইন না মানষে। উলামায়ে কেরাম অকলে কইন, ইখান অইলো এক্সাম হল। হলর মধ্যে বস এক ফিকির, কিলা আমি আনসার অগুন, কোয়েশ্চনর আনসার আমি করতাম। তে দুনিয়াত আমরা আখেরাতর আনসার করাত আইছি, আখেরাতর আনসার করাত আইছি। এক বহলুল আল্লাহর ওলি একবার বাজারো উবাইছে, উবাইয়া বড় কান্দা-কুটা করের। জমানার বাদশা হারুন রশিদ মোলাকাত অইলো। মোলাকাত অওয়ার পরে কইলা, "আরে আল্লাহর বন্দা, ইনো বউ উবাইয়া কান্দস কিতা লাগিন?" কয়, "না, দরবার লাগছে, দরবার অগু মিটাইতাম চাইয়ার।" কইলা, "কার লগে দরবার লাগছে? কে দরবার কররা?" কইলা, "না, অউ বাজারো যত মানুষ নানি, তারা এনর লগে দরবার করছইন।" মাত বুঝরা নি? কার লগে? খালিকুস সামাওয়াতি ওয়াল আরদ, আসমান ও জমিন বানানে ওয়ালে, হেনর লগে দরবার করছইন, চাইয়ার অগু মিটাইতাম। এইন তো মানইন, ইতায় মানইন না। এইন মানইন উপরওয়ালা, জি না, চা এখন আনবা না বিলকুল। জি ভাই, চা থই দিন, এখন থই দিন, অসুবিধা অইবো। কেউ খাইলে বাদে খাইলিবা। দুরূদ শরীফ পড়উক্কা, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। ওয়া সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। অইন্য কাম অওয়ার বাদে টপিক বদলি যায়, টপিক ধরা যায় না, বুঝরা নি? সাল্লাল্লাহু, এখান কাগজ লেখি আনছি, একটা শব্দ আবো কাগজর কইতেও পারছি না। হবায় থাকি রইলে তো অইতো না নি। রুহুল ইসলাম তুই সারাদিন জো করি আন অইতো না, আমি যেগুন দিমু অগুন অইবো। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। ওয়া সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। কইলা, হেইন মানইন, জমিন ওয়ালে মানতে নেহি, উপর ওয়ালে তো মানতে হে। আইও আমার বন্দা অকল, আমি তুমরারে মাফ করিয়া দিলাইমু, কিন্তু কিতা আইনো না। মগন তারা দুনিয়ার মধ্যে। অউ তাইন আর আসিয়া গেলাগি। কয়েক বছর বাদে অউ আল্লার বন্দা দিওয়ানা দে, দুনিয়ার মানষে পাগল কইন তানরে, বেহলুল নাম, দেখলা কবরিস্তানর ফারো উবাইয়া কান্দিতরা। বাদশা সালামতর একবার গুজর অইলো, যাওয়া পড়লো বায়দি। যেমতে দেখছইন অউ বা বেহলুলরে, দিওয়ানারে, কইলা, "থুড়া দম লও।" গিয়া কইলা, "আরে, ইয়াহা কিউ রো রহে হো? কয়েক বছর আগে দেখলাম বাজারো কান্দিতরায়, দরবার লাগছে, আর আইদিনও কান্দো কিতা লাগি? কান্দার কারণ কিতা?" কইলা, "না, ইনও দরবার লাগছে।" কিতা দরবার? অউ কবরো যা আছইন, তারার দরমিয়ান আর উপরওয়ালার দরমিয়ান। বলে, "এখন কিতা অইছে?" ইতায় তো মানইন, এখন তাইন মানইন না। এখন তারা মানইন, তাইন মানইন না। তে আমার ভাই অকল, দোস্ত বুজুর্গ, ই দিন আমরা আনতাম না, যেদিন আল্লায় মানরা, আল্লায় মানইন না আর আমরা মানিয়ার, বলকে অউ দিন আনিলাই, যেদিন আল্লায় মানরা আমরা মানিয়ার না। একবার ঘুরি আই। ইয়া আইয়ুহাল ইনসান, ও ইনসান, মা গাররাকা বিরাব্বিকাল করিম, ইতনা প্যার মোহব্বত দেনেওয়ালা খুদা সে তুঝে কিস চিজ নে ভগা দিয়া? কত মায়া আল্লায় দিছে, কত মায়া। আলাম নাজআল লাহু আইনাইন, ক্যা দো আঁখেঁ নেহি দি? কুনু বিল মাঙ্গিয়ার না। ওয়া লিসান, বোলনে কে লিয়ে জবান নেহি দি? ওয়া শাফাতাইন, অর সহি তালাফফুজ কে লিয়ে মেনে হোঁঠ নেহি দি? ফালইয়ানজুরিল ইনসানু ইলা তাআম। ও বন্দা, যেতা ধান কাটিয়া বাড়িত আনস, অতার বায় একবার চাস না। আন্না সাবাবনাল মাআ সাব্বা, কুদরতি পানি দিয়া আমি অতারে সিঁচিছি। ওয়া শাকাকনাল আরদা শাক্কা, জমিনর তলে হারাইয়া আইছত আমার উপরে ভরসা করিয়া, জমিন ফাড়িয়া আমি তোর লাগি কিতা করছি, ছেরা বার করিয়া দিছি। ওয়া হাদাইকা ওয়া আনাবা, বাগাত লাগাইছি, কত ধরনর বাগাত আমি তোরে দিছি, একমাত্র তোর, মাতাআল লাকুম, তোরে খাইবার লাগি, তোর খাইবার লাগি। ওয়ালি আনআমিকুম, যেতা জানোয়ার ফালিতরে, যেতার থাকিন দুধ খাস, অতা জানোয়ারর খাদ্যর লাগি আমি সব কিছু তৈয়ার করিয়া দিছি। দুনিয়া বানাইছইন আমরার লাগি, আমরারে বানাইছইন আখেরাতর লাগি। তে মাতো আসলাম, মান বাকা খাশিয়াতান লিল্লাহ, যে বন্দা আল্লারে ডরাইয়া কান্দিবো, তার দিল নরম অইবো, আর এই বন্দার উপরে আল্লায় জাহান্নামর আগুইন হারাম করিলাইবো। কান্দার কয়েকটা কারণ থাকে। এমনেও মানষে কান্দে না, যে এমনে কান্দিবো এগুরে কইবা ছিড়া। কয়েক রিজনে মানষে কান্দে। কুনু সময় আখতা মুসিবত আই গেলে, পরেশানি যুদি নায়, বড় মুসিবত, আপনার বাচ্চা 10 বছর হে পড়িয়া মেট্রিকো পৌঁছিছে, দিন রাইত মেহনত করছে, আপনে লক্ষ লক্ষ টেকা লাগাই দিছইন, পরীক্ষা দিছে, রেজাল্ট আইছে ফেইল, ই বাচ্চারে কান্দার থাকিন কেউ রুকিতে পারতা না, অটোমেটিক কান্দিবো বেটা বাচ্চা। আপনে বহুত বড় তিজারত কররা, ব্যবসা কররা, কোটি টেকার ব্যবসা আপনার, আখতা ধরি আপনার দুস্তে আপনারে ধুকা দিলাইছে, ফোনও উঠার না, নম্বরও নাই, বাড়িও চিনো না, দুখ তো খুয়া বাদর মাছ, অটোমেটিক চকু বায় পানি বার অইবো। অত বড় নুকসান বরদাস্ত অয় না। আখতা ধরি হঠাৎ মুসিবত আইলে মানষে কান্দে। 1 নম্বর কান্দিবার রিজন। 2 নম্বর ফিরাক, জুদাইগি যুদিন অই যায়, কেউ কেউরর থাকিন দূরে যুদিন যায়গি, ই সময় চকুর পানি বার অয়। আপনার ভাই, আপনার ছেলে, যে সময় আপনে বাড়িত থাকিন তারে দূরে দিতরা, বিদেশ পাঠাইতরা, পড়িবার লাগি, কামাইবার লাগি, চকু বায় অটোমেটিক পানি বার অয়। একজন আরক থাকিন দূর অই গেলে, মা বাপর সামনে যুদিন আওলাদ দুনিয়া ছাড়িয়া যায়গি, ওফাত যুদিন অই যায়। আমার ভাই, আমার থুড়া মেহেরবানি করো। এখন বাদে স্যার মাসলা কইলে কইবা, "হুজুরে আরো কিতা কর?" আমার নজদিক চা খাওয়া ইনো ঠিক না, বুঝরানি? জাইজ না জাইজ কইয়ার না, ঠিক না। আমার মাথাত সোনা লাগছে না যে আমি অনো চা খাইতাম আর আপনাইনতে সবে চাইতা। যে যে চা খাওয়ার বাড়িত থাকিন খাইয়া আইতা। ইনো প্রোগ্রাম চলের, দিনি মেহফিল চলের, অন্য বায় টাইম পাস করি লাভ নাই। আমি যেনো যাই, বিলকুল ইগু ইজাজত দেই না। মাত কিতা কইয়ার বুঝরানি? এগু একটা ফ্যাশন অই গেছে, যেগু বালা না। আমার থাকিন আমার বাপ, দাদা, চাচার বয়সর, আমার ইন থাকিন বহুত জ্ঞানী গুণী মানুষ ইনো বুয়াত আছে। যে অসুবিধা অয়, যে জিনিসে অসুবিধা অয়, দিনর কামো ই জিনিস না করা বালা। হের আল্লায় বুঝবার তৌফিক দেউক। আল্লাহুম্মা আমিন। তে জুদাইগি, একজন আরেকজন থাকিন দূর অইলে ই সময়ও কান্দইন মানষে। যে সময় যেমন লাখান মা বাফর সামনে আওলাদ হামেশার লাগি যুদিন বিদায় লইলায়, আল্লার লগে মিলি যায়, মা বাফর চকু থাকিন অটোমেটিক পানি বার অয়, অটোমেটিক পানি বার অয়। দলিল,